ดีครับตอนนี้ก็อยู่กับผมครับมังกี้ลิงกับเกมที่มีชื่อว่า Tomb Raider ครับนมขยมโลกาครับนี่ก็พาร์ทที่4แล้วนะครับเรามาต่อพาร์ทที่แล้วกันเลยดีกว่ามันให้ไปไหนเนาะถึงว่าเราจะได้ขวานปีนมาเราต้องปีนดูก่อนข้างบนรีบไปดีกว่ามันจะได้ไม่ยาวไม่ต้องมานั่งตัดเหนื่อยเฮ้ยโหอยากเก็บจังเลยอ่ะแต่ขี้เกียจตัดคลิปอ่ะเราต้องมีธนูไฟก่อนถึงจะเก็บได้ดูจากสภาพแล้วไปไปเฮ้ยเฮ้ยโอ้โหเอาดีอะไรวะกูโดดมาใหม่วะเนี่ยอย่างน้อยก็โดดมาไม่เสียเที่ยวโอ้ยเข้าหัวน่ารักอ่ะขนศพเฮ้ยไก่กุ๊กกุ๊กยิงไก่แล้วได้อะไรได้ GPS มาอันหนึ่งโอ้ยน้ำเปียกตามองไม่เห็นอย่ามึงหักนะลูกให้ป๋ากระโดดก่อนแล้วหนูค่อยหักเดี๋ยวเดินผ่านกล่องก็ต้องเก็บน่าจะไม่ไปเก็บชุยมุยแล้วคลิปโหคลิปที่แล้วนั่งตัดมือเปื่อยเลยเดินไปเก็บของชุยมุยเลยทำเหมือนเล่นคนเดียวเลยเอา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 ตื่นเต้นจังงั้นเอ้ยโหยลาร่า are you there woohoo Reyes did you find Sam we're still on the trailI'm going to try and send an SOS from an old radio tower up here. Any tips? Hey, Lara. You're going to need to find the communications console. It'll look like a bunch of old switchboards. Okay. I'll let you know when I find it. Hey, hey, wake up, wake up! We got an intruder! Dick, come on, grab her! Please! You don't need to do this! Oh! You're going to die! Huh!
ือบตายทุกหยดมีค่าโซดาสิงห์แน่ถึงเช็คพอยต์เฉยโอ้โหหนาวสั่นน่าสงสารเทลลินยูเรย์สอิทส์เมคานิคอลนอทแอนอิเล็กทริคอลปรอบเลมนาวอเล็กThis looks like it might be an electrical problem. You think? Oh, hello. Hey, is this little fox, huh? Oh, she's cute, huh? Hey, it's Alicia. Alicia. It's my daughter. Oh. 14 years old, and smarter than you'll ever be. She must get that from her father. Don't give him the attention. And, yeah. I'll take a look at this.Probably electrical. From her father. He's fine. So I was on the walk, right? Doing a spot of midnight fishing. Hey, Grim. Time to button down the hatches. I'll be right with you. So I was on the walk, right? And this thing comes looming at me. Looming out of the water it was. So I give her a old Glasgow kiss, you know. Gets you out of trouble 9 times out of 10, that does. Took me a week to sleep that night off. And I've not touched a drop since.See you at dinner, fam. นั่นมี something อะไรบางอย่างเอาตัดเฉยทำไมไม่ไปแอบถ่ายแล้ว Dr. James Whitman, filler 15, take 3, and action. Okay, now take a firm grip, and then slice him down the belly, like this. Yeah, you got...Good Lord, cut! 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 Cut. Is he coming back? I'll go get him. World-renowned archaeologist. Discover... The world-renowned archaeologist is Dr. James Whitman. It's just a fish. It's fine. It's just a fish. You're gonna be fine.This damned...Reality TV business. I'm meant to be bringing culture. ใหญ่แค่ปลาลูกมือ not dinner. มึงต้องใส่อารมณ์ขนาดนี้เลยนะ No offense, Jonah. The audience demands content, Dr. Whitman. You know that. So until we find the Lost Kingdom, we need footage like this. Come on, let's just take it from the top, okay? We're gonna make you look like Gordon Ramsay in editing.Dr. James Whitman, filler 15, take 4, action. Okay, now take a firm grip, and then slice him down the belly, like that. I've studied them so much, I can see charts on the back of my eyelids. But if I'm not right about Yamatai being in the Dragon's Triangle... I remember when you found that one of your father's digs. You ran up and showed it to me dressed in your penguin pajamas. I was 5 years old, it was my first find. Yeah. You've got great instincts, girl.You just have to trust them. That's what my father used to say. Now there was a man that ran on instinct. For better or worse. He would have been so proud of you, Lara. We're getting closer to the storm. Now, whatever's coming, we'll get through it, eh? โอ้โหกล้องรุ่นนี้ทนมากนั่งดูตากฝนนั่งดูแบบตากฝนตั้งนานไม่เห็นจะเป็นอะไรโอเคไหนมาดูดิว่าอัปเกรดอะไรบ้างยังไม่ได้อัปเกรดอะไรได้บ้างเนาะธนูนี่ยังไม่อยากอัปเลย
พิ่มแม็กเพิ่มเผื่อได้บูทางเหลืออพนูไหมไม่เหลือโอเคพออะไรอะกล่องมหัศจรรย์ This coin probably found its way into Japanese circulation. เลื่อนดูไม่ได้เหรอเฮ้ยชิบหายเก็บยากอ่ะไฟแตกไหมล่ะมึงยังไงดีวะเยอะนะเนี่ยทำเป็นเล่นปุยเพิ่งเห็นมีไอ้วิศวกรอยู่ตรงนี้คนนึงยืนเยี่ยวหรือทำอะไรนะยืนทำอะไรวะเฮ้ยมาแล้วมาแล้วกดอะไรวะ I need help. ชิบหายละโอ้โหโอ้โหโอ้โหแค่ร้องเฮลคำเดียวทั้งไฟทั้งอะไรมาหมดเลยวิ่งอย่าตายอย่าตายหนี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 ทำอะไรไม่ถูกเลยข้างหลังก็มาโอ้หลบไปกดอะไรวะเมาส์ศูนย์ปุ่มเหี้ยอะไรเมาส์ศูนย์ปุ่มอะไรเมาส์ศูนย์ปุ่ม F นั่นเองนะครับเมาส์หนึ่งนี่ปุ่มอะไรอะเมาส์หนึ่งมาเด้มาเด้กูยิงอะไรของกูเนี่ยอย่าล้นอย่าล้นอย่าล้นมังกี้ติดแล้วติดแล้วระเบิดไฟมาโอ้พอล้นทีหนึ่งไปหมดเลยเฮียมาลนทีนึงไปหมดเลยสมองสมองโอ้มีบ้าได้อีกตัวเอาอะไรกับมันดีวะคนมันอยู่ไหนวะคนบังคับมองไม่เห็นน่ะบูเข้าไปเลยดีกว่าไปเกือบตายมึงเจอกูไอ้ห่าโอ้ยมันหวดได้ไม่เหรอวะกดอะไรวะแม่งกระเสือกบอกเป็นเบ้าหนึ่งเนี่ยออกเอ้ยเพราะอะไรทำไมไม่เป็นปุ่มไอ้นี่วะช่างแม่ง hey, เล่นไปก่อนแล้วกันไปปรับปรุงเดินลงมากูยิงแน่โหว่าจะสเตลแล้วเลยโดดมาอย่ายืนอย่างนั้นดิยืนอย่างนั้นมึงก็ตายดิล็อกแรกนะซ้ายขวาเรียบร้อยครับจบผมเห็นเมื่อกี้อะไรแวบๆอะไรมันบินขึ้นไปบนฟ้า
เฮ้ยโหเห็นละ GPS ในแมปนี้มี2อันนะครับแต่เราจะไม่เก็บเดี๋ยวเก็บรอบนอกไม่งั้นเดี๋ยวมันจะยาวเกินWorld War II era, probably Japanese. The bed bar, that's it. It's freezing. Fuck! You okay? Fine, fine. Just do the job. How many came in from the new wreck? A couple dozen.คนอะไรวะตัวอีเนี่ยแล้วเดี๋ยวพอเข้าคาสิโนจะชิบหายแม่งเป็นศูนย์เป็นหนึ่งเป็นอะไรเนี่ยหายมึงรู้ด้วยวะกูยิงอย่างนี้นี่มึงพูดทันเนอะแรกแรกเอามันมี3คนเก็บไม่มีอะไรละโอโจ้ด้วยต้องเข้าไปข้างในหรือเปล่าลองสกิลหน่อยกดอะไรวะกด F No one leaves หยิบตะเกียงไปเปี้ยงเพื่อนเข้าไปข้างในหรือเปล่าปุ่มสี่เหี้ยอะไรคลิกขวาใช่ปะแล้วทำไมต้องเพื่อนตะเกียงอ่ะเพื่อนเบื่อรู้แหละก็ว่าทำไมมันเครื่องตะเกียงเพื่อแล้วต้องมาเปิดแก๊สแล้วก็มีโคตรไอ้เหี้ยมมาโคตรไอ้เหี้ยมกูจะตายเพราะแก๊สเนี่ยแหละกูไม่ตายเพราะมึงหรอกอุ้ยระเบิดโดนระเบิดแค่นี้ถึงก็ไอเลยวะมันต้องตายดิไม่ให้ไอเฮ้ยโหของชอบของครอบครัวปืนกลถึงจะไม่น่าเรียกว่าปืนกลก็เถอะปืนสมัยสงครามโลกครับเยี่ยมมากผมชอบอย่างน้อยก็เป็นปืนอะอะไรวะโอ้โหเข้ามาเลยไอ้พวกเป็ดโอ้ปืนแม่งยังดีเลยเสพมาหรือเปล่าไม่ใช่หมดแล้วอะไรวะบอกตรงนั้นกูแสบตาว่ะอุ้ยนิดเดียวทำไมเมื่อกี้มันรีโหลดแล้วมันหมอบเนี่ยรีโหลดแล้วหมอบเลยพ้นไม่อย่างเฟี้ยวเลยแค่เนี้ยเปิดไฟทำเพี้ยอะไรล่ะ
กูเป็นแบทแมนไม่ใช่กูเป็นทูมไรเดอร์กูไม่ชอบแสงชอบมุมมืดนอนเงียนหน้าเนี่ยFather Matthias will set us free. From what? เฮ้ยอะไรอ่ะ This island? ให้เผาของไม่ดีอยากเผาจังแต่ไม่มีไฟครบสองอันเฉยเดี๋ยวไปละเราไม่เล่นปืนเรียบร้อยดูชิวๆนะเผาเลยรูปอะไรวะจุ๊บๆคือไปเก็บก่อนไหนก็มาละเก็บของแยกศพหน่อยเถอะเราจะปล่อยให้หลุดมือไม่ได้ชิ้นนี้เอ้ามีแคมป์อย่างงวดอ้าสกิลมาตอนนี้สกิลที่ต้องการคือนี่เลยเหี้ยไม่มีสกิลที่กูต้องการเลยหน้านี้ก็มีดูงี้มาอัพหน้านี้ก่อนดีกว่าเสร็จแล้วเดี๋ยวมาอัพที่นี่ต่อโหโคตรแพงเลยเยี่ยมเศษไหมตรงนี้ Alex are you there Yeah The console's a wreckA Radio Shack around. You're gonna have to patch it manually through the maintenance panel. Okay, that sounds simple enough. Yeah, well, หุ่นดีดี have to find it first. On those old ถ้ามีแฟนแอนะคนนี้อยากมีอย่างนี้นะเฮ้ยหิมะเฉยเลย Way high up. มีหิมะแล้ว Climbing again. Great.แต่ผมอยากเห็นทะเลทรายมากกว่าเยี่ยมหมุดเข้าไปยี่ร้อนเจ็บมือไม่ระวังล่ะออกเอ้ยโอ้ยโอ้ยร้อนหลังทำไมยังมีไอ้น้ำอยู่วะแปลก That tower better work after all this. อุ้ยร้อนดูเห็นอะไรบางอย่างไหมเป็นลูกเลยชัดมากอะตรงนี้ชัดเจนกดอะไรโอ้โหมุมนี้ชอบหิมะแล้วเย่เยี่ยม Snow This isn't normal โอเค
ก็ไม่มีอะไรให้อัพอีกเช่นเคยจะพักดีไหมเนาะหรือว่าจะไปต่ออีกนิดนึงแล้วกันถ้าเกินเดี๋ยวค่อยตัดออกก็ได้เฮ้ยตกใจเฮ้ยทำไมมึงหื่นอย่างเงี้ยปล่อยกูนี่ไฟล์หื่นดีนักไม่เอาปืนนี่ลูกถือปากแล้วโอ้ยไปพลาดกูเห็นนะทำไมมันเบี้ยวๆเดี๋ยวก่อนโอ้โหระยะแค่นี้มือกูมันเป็นอะไรวะแหมไม่ใช้แล้วธนูโอ้ยอีกทีเป็นไงล่ะหนีก่อนถอยอุ้ยรู้จักว่าเวลาลากคอร์บอะอยู่ไหนวะมีคนยิงเมื่อกี้โอ้โหเขาพยายามจะวิ่งตามผมขึ้นไปข้างบนนั่นเองมึงบ้าหรือมึงโง่ยังครับมันยังไม่จบเสียงเพลงยังระทึกขวัญอยู่กว่าเดิมเออให้มันโดนๆหน่อยกูเห็นนะว่ามึงยังไม่ตายบ้าเปล่าเล็งอยู่ยิงหัวไม่ได้ยิงขาแล้วกันตั้งสติกันโอ้ยเก็บแน่เปิดประตูให้อ๋อเปล่ากูเห็นนะว่าแล้วกูก็มีแค่ธนูซะด้วยยิงขามันเขาบอกให้กิ้งหลบใช่กิ้งหลบไม่ใช่เข้าไปบู๊กิ้งหลบว้าไม่เข้าเลยเว้ยอุ้ยกิ้งหลบไม่ใช่กิ้งเข้าไปหาโอ้ยกิ้งหลบดิไม่ใช่เข้าไปหาผู้หญิงตัวเล็กๆนี่มึงถึงกับใส่เกราะเลยเหรอไม่ได้ละต้องเล่นปืนละมาเดี๋ยวมาอ
ตายไม่เหี้ยตายซะหอบเผาตัวเองซะทูมไรเดอร์ลาร่าคอฟเธอเป็นผู้หญิงคนเดียวที่เดินลุยไฟได้นะไม่เคยเห็นผู้หญิงคนไหนลุยไฟได้เก่งเท่าเธอแล้วเกรดหน่อยแล้วกันขวานมันมีอะไรให้อัปเกรดมั้ยแม่ง 100% ละปืนต้องปืนนะตอนนี้นาทีนี้มันเก็บเสียงตรงไหนวะสภาพนั้นเพิ่มกระสุนเอ้าเงินหมดเหรียญหมดเหรียญได้นั้นน็อตไปไหนต่อวะปีนต้องปีนเกือบแล้วเมื่อกี้เกือบโดดแล้วมือไวไปหน่อยดับกดแล้วปะชิปโอ้โหชอบมุมนี้ไม่เอาจะดูมุมเมื่อกี้โอ้อะไรวะใจร้ายอ่ะมุมนี้ก็ดูไม่เลวนะเอ้ยชอบมุมนี้แต่เสียวไปหน่อยไม่ต้องทำหน้าล็อกแลกน้องสาวสวยงามปีนิกโอ้ยน้องอีก๋อยทำไมเป็นคนอย่างนี้เร็วมากทำลาล่าตกใจหมดเลยถึงยังวะสูงเสียดฟ้ายังอีกเหรอเช็ดแค่เป็นเรื่องจริงนี่กูเยี่ยวแตกแล้วผมมุมนี้มุมดีซะด้วย ต้องโดดปะว่าแม่งหักแน่เลยเอ้ยนั่นไงพูดไปทางขาดคำทำไมหน้ามันล็อกอ่ะอย่าล็อกแรกเลยหนูถึงแล้ววิวดีโอเคอเล็กซ์ลาร่า I'm at the panel Okay The tower should boost the signal from the transmitter Okay Find the emergency channel and get a clear signal on your radio before you broadcast the SOS. Hey. เพื่อส่งสัญญาณ SOS. We got everything crossed for you down here, LC. Thank you. Thank you. อ้าวกูต้องหมุนด้วยเหรอใช้หมุนอะไรวะเมาส์เหรอกดอะไรคลิกเมาส์เล็บเหรอ move left อ๋อยังไม่ได้เฮ้ยเมื่อกี้โอเคอ
มึงจะรู้ไหมเนี่ยว่ามันชัดไม่ชัดเฮ้ยชัดแล้วMayday! Mayday! This is Lara Croft. We are stranded on an island in the Dragon's Triangle. We need help and medical supplies. Please respond. Come on. Mayday! This is Lara Croft of the Endurance. This is aircraft Nautilus 177 Alpha. Searching for you since the distress call from your vessel. Almost given up hope. So had we. Got your approximate position. We can sure use a visual. I'll figure something out. We'll be heading your way soon.มึงร้องซะเหมือนโดนแทงเลยเยี่ยมมากครับสุดยอดแค่นี้ก็จบแล้วเหรอมันคงไม่ง่ายขนาดมั้งเยี่ยมนอนปีนลงล่ะกูต้องปีนลงไหมหรือมึงจะปีนลงให้กูโอเคเขาปีนลงให้เรานะครับโอเคไปโอ้ยเจ็บขา That's one way to get down Fuel tanks เฮ้ยหนูเนื้อหนูกินทุกวันไหนดูซิมีอะไรบ้างดูดิมีอะไรให้เก็บบ้างอ๋อเห็นละไขควงเอาไว้ทำอะไรไงจุดไฟสามารถจุดไฟได้ด้วยตัวเองแล้วนะครับณบัดนี้กดเอาแกะเลข1นี่ปุ่มเหี้ยอะไรวะเนี่ยกดค้างด้วยอ๋อกด E ค้างใครเขาช่วยตั้งปุ่มให้วะเนี่ยไม่มีอะไรละรีบไปดีกว่าโอ้ยจบปุ๊บไม่ใช่ทางนี้เหรอทางไหนให้ฉันทำอ๋อเราต้องส่งสัญญาณเพื่อให้เขารู้ว่าเราอยู่ตรงนี้วิ่งนี่หนูเฮ้ยตรงนี้แล้วมึงจัดแลนดิ้งลงยังไงวะนะโอ้โหเหมือนฟ้ากันแกล้งเอาถ้างั้นโอ้ยางอะไรวะอู้หู้เฮ้ยมาอีกไปต่อไม่ได้กลับบ้านดีๆซะแล้วล่ะล่ะเอ้ยนักบินThe pilot I have to get to him งั้นขอจบเพียงเท่านี้ก่อนดีกว่านะครับเดี๋ยวมันจะยาวเกินเหตุโอเคครับสวัสดีครับพาร์ทหน้าเจอกัน